যেঁত্তে ধনাঢ্য ব্যক্তি বিরাট গরু উগ্গা ফোঁছাই দিয়ে, ও মধ্যবিত্ত ইতে হয়, আচ্ছা, তোঁয়ার বড় তো বা গরু দিন ন ফারে, উগ্গা ছঅল দিন ন ফারে না? যে বিয়ার ফরে কনে ফক্ষত্তুন কোরবানর সমত গরু দঅন ফরিবো, ছঅল দঅন ফরিবো, এই ধরনর হনো বিষয়র কথা ইসলামর হনো কিনেদ্দি আঁত্তে জানা নাই। তইলে এগিন অইয়্যে যে আঁরার নিজেরার সৃষ্ট সমস্যা। বরফক্ষ এই ধরনর হনো দাবি গরিবার ন্যূনতম হনো আইনি অধিকার প্রচলিত আইনতো নাই, ইসলামতো নাই। সামাজিক বাধ্যবাধকতাও আছে বুলিয়েরে এরম হনো আইনত নাই। এগিনত্তুন সমাজরে মুক্ত গরিবাল্লাই ভূমিকা রাখন ফরিবো দেশর সচ্ছল পরিবারর মানুষ অলে। ধনাঢ্য ব্যক্তি অলে যেত্তিন বন্ধ গরিবো, তিন অনে অনে বন্ধ অই যাইবো। কারণ ফছন্দ অইয়্যে মাথাত্তুন। সমাজত এগিনর জন্মদাতাও কিন্তু ধনাঢ্য অল। যেঁত্তে ধনাঢ্য ব্যক্তি বিরাট গরু উগ্গা ফোঁছাই দিয়ে, ও মধ্যবিত্ত ইতে হয়, আচ্ছা, তোঁয়ার বড় তো বা গরু দিন ন ফারে, উগ্গা ছঅল দিন ন ফারে না? কিয়ত্তে সামর্থ্য আছে, ইবাত্তে মনে হয়, আঁই আঁর বেয়ারে উগ্গা গরু দি দি। উইতারার হনো চাহিদা নাই। ইয়ান লঅন হঅন জায়েজ আছে হাদিয়া হিসাবে। কিন্তু ইক্কা চাই তখন, এ তো ভিক্ষুক, ইবা তো আত্মীয় নয়, ভিক্ষুক নয়। যে ফররত্তুন ফাইবার আশা গরন, ইয়ান তো ইসলামে সমর্থন ন গরে। ভিক্ষাবৃত্তির পর্যায়ে ফরে গিন। এই যে আরেকজনত্তুন ফাইবার আশায় বই থাকন, ইয়ান ভিক্ষাবৃত্তির পর্যায়ে ফরে। কিন্তু হাদিসে পাকত রসুলে পাকে এই কম্বল বিক্রি গরাই, কুঠার আর খাদ্য সামগ্রী খানে কাঠ কাটিয়েরে লাকড়ি বেচো। ভিক্ষা চাইলে খামোখা ফাইবে, তার হনো নিশ্চয়তা নাই। কিন্তু জিনিস বেচিলে বেশফ কমফ এক্কান মূল্য ফাইবে। যিয়ান নাকি কবি অনুবাদ গইজ্জে, নবীর শিক্ষা করো না ভিক্ষা, মেহনত করো সবে। অতএব যারা ওই বেয়ার বাড়িত অর্থাৎ ফুতুর বউর বর বাড়িত্তুন দিবার মিক্কা চাই থাকে, আঁই হইয়ুম যে সমাজর এই মানে অপ্রকাশ্য ভিক্ষুক, ইউনও ভিক্ষুক শ্রেণীর অন্তর্ভুক্ত অইতারা।